자연 눈썹 시술 다 똑같다고요? 아니요, 기술이 다르면 결과도 완전히 달라요. 헤어스트록은 한 올 한 올 실제 눈썹처럼 결을 그리는 방식이에요. 얇고 섬세해서 진짜 눈썹처럼 보여요. 반면 섀도우 기법은 음영을 주듯 전체적으로 채워 넣는 방식이에요. 눈썹이 선명하고 또렷해 보이죠? 정리하자면 자연스러움 헤어스트록, 또렷함 섀도우, 둘 다 세로 이습해서 가능합니다. 당신의 얼굴형, 뼈 구조, 피부톤에 맞춰 대표 원장이 직접 디자인합니다. 눈썹 단순한 문신이 아니라 당신의 인상을 바꾸는 기술입니다.